เบิ่งเด้อ สองแม่ลูกมาสิเฮ็ดกับข้าวกินพี่น้อง ใส่แม่ขูดบักหุ่งมัน เอาขูดไปแม่ แกขูดอันนี้ไว้ไหน อยู่นี่ อ้วนจนแอวออกแล้วเด้อ อีเออเลย เฮ้ย ของแกขูดยังไงวะ โอ้ ปอกอย่างนั้นมะละกอลูกนึงเหลือ เอ้ย เอ้ย มึงให้แม่มึงเฮ็ดเองโลด มะละกอลูกนึงเหลือติ นั่นน่ะ แล้วขูดกูนั่น เพี้ยนเห็นบ่ สีฟ้านั่นอยู่ต่อหน้ามึงนั่น ให้มึงปอกบักหุ่งน่ะ หน่วยหนึ่งเหลืออยู่แก้มแหละแล้วก็บัดนี้วะ มึงไปตำพริกคอยแม่มึงไป ให้แม่มึงขูด เพราะฉันบ่ได้กินดอก สองคนเขาขั้วเนี่ย กูเครื่องตาเด้เนาะ สิได้กินดีบ่เนาะนี่ อดเด้อ อย่าให้กูได้ลุกไปเฮ็ดพู้น เก้าอี้ประธานพู้น นั่งเก้าอี้ประธานพู้น เจ้าของบ้านอิ่มแล้วมีแต่สิกินยา ขูดเบิดหั่นล่ะ ตำเบิดหั่นล่ะ ปลูกได้นะเนี่ย มันบ่แก่ แก่อยู่บ่หั่น เม็ดมันนั่น ลองไปหย่อนลงเบิ่งมันสิขึ้นบ่ ขึ้น ขึ้นแต่ต้น ขึ้นก็พอดี หน้าหนาวพอดี บ่ได้เลียดอก ซื้อกินโลด โอ้ย ลูกหนึ่งแค่ 60 บาท เออ 20 บาท ห้าคน เดี๋ยวมาซื้อบักหุ่ง 84 คน กินจมจนประสาทขึ้นว่าติ มันอยากสิขึ้นอยู่ดอกพิน เพราะว่าเม็ดดำๆ มึงลองไปปลูกหลังบ้าน มึงลองเบิ่ง โอ้ ไม่ปลูกหรอกค่ะ บ่ กูก็สิ อยากกินหรอก กูซื้อเอาก็ได้ดอก สัตว์สามสัตว์ กูจังกินเทื่อหนึ่งก็ได้ดอกบักหุ่งนะ กูกินบักหุ่งปลอมก็ได้กินอยู่ กินแครอท ไข่ เอาแครอทมาปอกมาฝาก ไข่นี่พ่อใหญ่ต้มเด้นี่พี่น้อง เมียกินบ่ได้ต้มให้ได้ หลานมาต้มให้ บ่หยังดอก ซั่วสิแล้วเขาเข้าครัวพร้อมกันหั่นนะ พ่อใหญ่กำลังหิวข้าว เออ ก็หิวข้าว เขาก็รำคาญ เขาก็เลยต้ม เขาไล่สถานที่ สถานที่มันแคบ มันอันขูดก็สั่นเนาะ สิสั่นไปไสล่ะ บ่ได้ให้เขาส่งขูดเด้นี่ ขูดบักหุ่งซื่อๆก็ได้ สั่นงอกๆแงกๆ ภาษาไอ้ขูดบักหุ่ง น้ำมันก็หมด เลยบ่ได้ทอดไข่ก็ได้ ได้ต้มเอา มื้ออื่นไปเฮ็ดงานเลิกงานก็จั่งสิไปซื้อ ครกป้าน่ะอยู่ที่เดิม เอามาตำพริกคอยแม่มึงเลย มะนาวอยู่ข้างฝาน่ะ บนหัวมึงน่ะมะนาว ป้าให้เอาน้ำออกมากินอันนึง เออ เอามากินอันนึง อีกอันนึงเอาให้ป้าห่อข้าวพวกนี้ ป้าส่งเอามาให้กู เอามาให้กูแล้วนำมากูมากินอีก บักหุ่งคือกันทั้งแม่ทั้งลูก เอาบักหุ่งมาให้กูแล้วก็นำมากิน เอาแหนมมาให้กูแล้วก็ยังนำมากินอีกอยู่ เอาใส่กล่องให้ป้าเลยลูก ใส่กล่องให้ป้าเลย ป้าจะเอาไปทำงานพรุ่งนี้ ป้าจะเอาไปกินเหรอ เออ แต่แกเขาก็ได้กินกัน โอ้ย กูอยู่ในครัวคนเดียว กูโดนงึด อ๋อ กูเป็นเจ้าของครัวเอง กูโดนงึด เดี๋ยวเขาจะบอก โอ้ย มื้อนั้นแหละเพิ่นลีลาอยู่ กินแล้วเพิ่นก็เล่นเกมเล่นหยังอยู่ บ่ลุกหนีแล้ว โอ้ย กูเปิดปลาแดกออกเท่านั้นแหละตัว โดดออกเบิดซุคนตัว มึงอย่าจือวะ ยังไวไป เออ แค่นั้นแหละ ป้าปิดฝาไว้ เดี๋ยวป้าจะเอาแจ่วปลาแดกไปด้วยพรุ่งนี้ ใส่ตู้เย็นไว้คืนเนอะ ทิ้งหมดเลยบัดนี้ นั่นแหละ ห่อข้าวข่อยวันจันทร์นั่นนะ ใส่ตู้เย็นไว้ เดี๋ยวกูสิเอาปลาแดกแม่มึงใส่หั่นกูก็ แล้วก็เอาห่อข้าวไป เออ ตักข้าวก็เสร็จมื้ออื่นน่ะ ตื่นขึ้นมาก็แล้วนะ มีแต่อาบน้ำ เอาปลาร้าขึ้นเครื่อง เขาก็ถามว่ายัง วันหั้นเฮาห่อดี เฮาบ่เฮ็ดแตก บ่เป็นหยังดอก คันแตกนี่ละมึงเอ้ย เอาดังออกจากหน้าต่างก็บ่ได้เด้อ เพราะมันสิตายคารถ ตายคาเครื่องบิน พวกที่คนอยู่เมืองนอกนะคะ บอก ถุงขาดเลยเหรอ บอกนะคะ บอก ป้านี่แหละจกมัน อันผักอะ เอาขึ้นเครื่องได้ค่ะ เขาให้ขึ้นได้ เพราะเขาย้านมันอันนั้นนี่ มันจะเฉา เอาขึ้นได้ค่ะ แต่ต้องห่อให้ดี น้ำ เออ ปลาปูไม่ได้ ของอีปูมันกินอยู่ได้สู เฮ็ดบาปมึงนี่ นี่ไง ป้ายัง เออ ใช้ไป มึงสิเอาครกยามใด กูรอ กูลุ้นมึงอยู่นี่ ไม่รู้ว่า มึงเปิดอีหยังกระดักกระดอแต่ตู้กูน่ะ โอ๊ย กูบ่เฮ็ดให้กินเทื่อเดียวนะ เฮ็ดสองแม่ลูกวุ่นวายหมดครัวกูโลด เอ้ย ของฟ้าไม่มีเลย หนูคิดว่า ให้เฮ็ดกินเองนี่วุ่นวายหมดครัวกูเลย เอามันปิด มันเอาออกก่อนเวลาไง มึงเอามาตำข้างล่างนะ บ้านกูไม่ได้แข็งแรงเหมือนบ้านมึงนะครัวน่ะ รู้แล้ว พริกอยู่ต่อหน้ามึงนั่น แหงนหน้าขึ้นไป รู้แล้ว อันนี้เหรอ โอ้โห ตำทีเขาด่าแม่ถามว่า รู้แล้ว เดี๋ยวกูสิบ่บอกมึงอีหยังอยู่ไส มึงสิถามกูเด้อบัดนี้ กูบอกแล้วว่ารู้แล้ว ว่าซั่นว่า กูสิบ่บอกบัดนี้ หาบ่เห็นเด้อบัดนี้ เบิดนั่นเสียดาย เอาแน่ ในมือนั่น พอแล้ว ขูดเอามือเจ้าของ ความเสียดาย ขูดเอามือเจ้าของพร้อม พอแล้ว แฟนคลับว่าเวลาอยู่ร่วมกันสามแม่น่ะ ถ่ายนานๆแน่ เป็นชั่วโมงก็ได้ ว่าซั่น โอ้ย จะสิเอาเรื่องหยังมาถ่ายพี่น้องเบิ่ง เบิดฮอดชั่วโมงเนาะ พอแล้ว กูเว้าเล่นซื่อๆ จักหน่อยนี่ นิ้วมึงก็สิบ่เหลือ ที่สิขี้ถี่ปานนั้น เอาไป หลายไหมนี่ กินให้หมดเด้อ ครับ แล้วก็พริก ป้าไม่ตำเหรอ บ่แล้ว บ่ได้กินนำเนาะ บ่ต้องไปนับดอกเผ็ด พริกแม่มึงนั่นแหละ บ่ต้องนับดอก มื้อนั้นกูก็ตำ เผ็ดเนาะ พริกแม่มึงนี่แหละมันเผ็ด ผงชูรสสีขาว น้ำตาลอยู่ข้างล่าง เอาผงชูรสให้เสร็จก่อน หนูทำขนมจีนน้ำยา ใส่ 6 เม็ดเอง เออ ก็เผ็ดใช่วะ ไม่เหรอ ไม่ทำเหรอ เอา ทำไป โขกป๊อกๆเข้าไปนั่น พริกกูกรอบอยู่แล้ว มึงไม่ต้องนั่ง สารภาพผิดบ่ อีซินเจียอยู่เอี้ย อีซูเอี้ย ไม่นั่นเหรอ ไม่ทำให้เหรอ บ่แล้ว งานนี้ หนูซื้ออะไรนี่ งานนี้ก็เผ็ดร้อน โอ้ยแม่เอ้ย ฉุนอ่ะ ฉุนแล้วมันเผ็ดอ่ะ โอ้ย นั่งเบิ่งเขาตำบักหุ่งจนโทรศัพท์โงยออกจากมือ โอ้ย มีดมัน หนึ่งเด้อ สิได้กินย้อนบ่ ก็ว่าไม่ทำให้เหรอ บ่แล้ว เมื่อวานนี้มันตำส้มตำเปรี้ยวปิ๊ดเลย ผงชูรสเด้อนั่น บ่น้ำตาลเด้อนั่น นัวนัว นัวๆ ใส่เยอะๆ มวยไม่ต้องโกน อ๋อ ให้มันโลนออกเอง เหมือน เปิดมานี่ ดูอันนั้นน่ะ เปิดเอาน้ำตาล น้ำตาลอยู่ข้างขามึงนั่น กระปุกทั้งใต้นั่น กระป๋องใหญ่นั่น ยกมา นัวนัว เออ เขย่าแฮงหลายแล้วมันดีดใส่มึงเด้อ น้ำปลาแดกน่ะ มันนัวอยู่แล้ว ปลาแดกกูบ่ต้องย้าน อ้าว กี่ช้อน เฮ้ย ก็เทใส่ครกเลยสิ อย่าไปเทอย่างนั้น เทใส่ครกไปเลย กี่ช้อนเหรอ โอ้ย บ่แล้วมือกูดอก บ่ตวงดอก เบิ่ง กูสิปรุงให้เบิ่งเด้อ บ่คือตา เฮ้ย เบิ่ง มึงจะเอาช้อน เอาหนีแต่ละซ้อนมึงน่ะ อ๋อ เอาน้ำปลามาโยดบัดนี้ แต่เราก็ต้องตวงนะ บ่ต้องตวง ตวงให้หยัง สูตรแม่ใหญ่น้อยบ่มีตวงดอก เทจวกโลด ตวงหมดแหละ ตวงกันยังบ่แซ่บอยู่ แต่ตวงกันยังส้มอยู่บัดนี้ พอแล้วน่ะ พอแล้ว มันจะเปรี้ยวเกิน น้ำเพิ่งใส่สิ อย่าเถียง อย่าเถียง ครับ ปรุงให้น่ะแซ่บโลด มันบ่แล้วมือกูดอก เฮ็ดหยังก็ได้ กูเบิ่งแล้ว บ่แล้วเอ็นตากูยังว่า เอา พ่อ แซ่บแท้แน่นอน เอาลงไป สองมือเลยแม่ เฮียลงนี่แล้วบ่ได้กินได้น้ำตาลนะ โอ๊ย เว้าหลายเจ็บคอ กินน้ำก่อน เอา ตำ ยังสิไปเอายามากิน โอ้ โอ้ย เส้นบักหุ่งก็เฮียลงฮอดพื้นเนาะ มึงสิเฮ็ดจั่งใดวะ เฮ็ดกับข้าวนี่ ได้ทบถูบ้านใหม่เลย หาหยังในอีนั่นก็ได้ กินยาก่อนบาดนี้ แก้อักเสบ แพ้เกสรดอกไม้ ยาอารมณ์ดี เม็ดหนึ่ง เดี๋ยวก่อน ยารักษาอารมณ์ก่อน 1 เม็ด ฮอร์โมน เม็ดหนึ่ง กินยาอะ กินยาอิ่มแทนข้าวเลย กิน กินยาเด้อพี่น้อง มาเบิ่งกินยา สวัสดีพี่น้อง ฟาดยาก่อน แม่ครัวตำส้มตำ อีช่วยอ่ะ แซ่บไหม พอดี เชื่อโลด คันป้าปรุงให้ อิหยังก็แซ่บเบิด เค็ม เอากินเอง ต้องบังคับ แล้วก็ควบคุมทุกสถานการณ์ ปานนั้นครัวก็เปอะอยู่ พอละ มึงสิล้างไปใส่ ให้กินบ่หมด กูฮ้ายมึงได้บัดนี้ กินให้หมดน่ะ